আমি নারী নিয়ে কাজটা করেছি। নারী আমার হচ্ছে চিরন্তন এবং নারী হচ্ছে সমকালীন। নারীর উপর ঘটে যাওয়া যে বর্বরচিত এই ঘটনাগুলো আমার অন্তরকে দগ্ধ করছে এবং আমার ছবিতে সেটা আঁচ লেগেছে। बांसकुड़ा के कलाकार अशोक मैती ने अपनी कला के जरिए नारी निर्यातन की सच्चाई को बहुत ही प्रभावशाली तरीके से दिखाया है। उन्होंने अपनी पेंटिंग में घोड़े और बैल जैसे जानवरों का इस्तेमाल किया है, जो समाज में अत्याचार करने वाले ताकतवर लोगों का प्रतीक है। ये जानवर शक्ति और रौब के प्रतीक माने जाते हैं और कलाकार ने इन्हें नारी पर हो रहे अत्याचार के पीछे की ताकत के रूप में पेश किया है। उनके ब्रश से निकली हर रेखा, हर रंग ये बताता है कि कैसे समाज में कुछ लोग अपने ताकत और रुतबे का गलत इस्तेमाल करके महिलाओं पर जुल्म करते हैं। अशोक मैती की ये कलाकृति न केवल सवाल उठाती है बल्कि सोचने पर मजबूर भी करती है कि हम इस अन्याय के खिलाफ कब आवाज उठाएंगे। ঘোড়া এবং ষাঁড় এরকম দুটো ফিগারটা আমি একটু বেশি ছবির মাধ্যমে রেখেছি। ঘোড়া এবং ষাঁড়টা হচ্ছে শক্তি, ক্ষমতার হচ্ছে প্রতীক। সেই ক্ষমতার প্রতীক মানে আমার সমাজে কিছু মানুষ আছে যারা ওই রকম ক্ষমতাবান, তারা ওই ক্ষমতা দিয়ে আমাদের সমাজে এইরকম কাজ করে দিয়ে যাচ্ছে। তারা সমাজকে এইভাবে, সেটাই হচ্ছে আমি ছবির মাধ্যমে তুলে ধরেছি। डॉट टीवी ने कलाकार अशोक मैती से एक एक्सक्लूसिव बातचीत की, जिसमें उन्होंने अपनी कलाकृतियों के पीछे की सोच और समाज में नारी निर्यातन पर अपनी गहरी चिंता को साझा किया। इस बातचीत में अशोक मैती ने बताया कि कैसे उन्होंने घोड़े और बैल जैसे प्रतीकों के माध्यम से समाज में मौजूद ताकतवर और दबंग मानसिकता को उजागर किया है, जो महिलाओं पर होने वाले अत्याचार के पीछे जिम्मेदार है। उन्होंने ये भी कहा कि कला सिर्फ सुंदरता दिखाने का माध्यम नहीं, बल्कि समाज को आईना दिखाने का एक सशक्त जरिया है। डॉट टीवी के इस खास इंटरव्यू में उनकी कला, उनके विचार और उनके सामाजिक सरोकारों की एक झलक देखने को मिली, जो दर्शकों को सोचने और जागरूक होने के लिए प्रेरित करती है। ছবির মধ্যেই আমি আছি, অন্য কোনো জীবিকা নেই না। আর্টটা সবসময় হচ্ছে সুন্দর জিনিস, মানসিক দিক থেকেও সুন্দর এবং সুস্থ মাথাটাকেও সুন্দর রাখে আর্ট। এবং আর্টটা হয়তো আজকে বাণিজ্যিক দিক থেকে একটু দুর্বল, কিন্তু আর্টটা সবসময় সুন্দর। এবং বাচ্চাদের দিক থেকেও আমি অনেক ক্ষেত্রে বলি যে আর্টটা কিন্তু তার প্রোগ্রেসের দিক থেকে সুন্দর রাখে, মানে তার মস্তিষ্কর দিক থেকে বা এখান থেকে, হ্যাঁ, আর্টটা সবসময় ভালো। এবারে কেন আসবে এখানে এই লাইনে? নতুনদেরকে বলবো আসুন, এর বিভিন্ন দিক থেকে ইনকামের জায়গা আছে বা আর্থিকের জায়গাটা খুব দুর্বল, তবুও বলবো আর্থিকটা নিজেদেরকে তৈরি করে নিতে হবে। আর্থিকটা হচ্ছে কেউ এনে দেবে না, সেটা নিজেদেরকে তৈরি করতে হবে এবং হয়ে যায়। তবে নতুনদেরকে বলবো যে এই দিকটাই শোনা বা ওই দিকটাই যেও না, আমি সেটাও বলবো না, কিন্তু নতুনদেরকে বলবো তোমরাও এসো, তোমরাও কাজ করো এবং আর্থিকের যে ইনকামটা সেটা যে কোনো অনেক পথ খোলা আছে, সেটা নিজেদেরকে খুঁজে নিতে হবে।